হাসপাতালো ভর্তি অবস্থায় মারা গেছইন করোনা বেমারি এক বয়স্ক বেটি মানুষ। শুক্রবার রাইত 9টার দিকে তাইন মারা গেছইন। মারা যাওয়ার খবর জানাইছইন হাসপাতালর আরএমও ডাক্তার মিজানুর রহমানে। তাইন জানাইছইন, মারা যাওয়া ওই বেটি মাইনষর বাড়ি সুনামগঞ্জ জেলার ছাতক উপজেলাত। তান বয়স আছিল 60 বছর। স্বাস্থ্য অধিদপ্তরর সিলেট বিভাগীয় অফিস থাকি জানানি অইছে, শনিবার বিয়ান 8টা থাকি এর আগর 24 ঘন্টায় সিলেট বিভাগো পাঁচজন করোনা বেমারি চিন অইছইন। এর মাঝে সিলেট জেলার একজন আর বাকি চাইরজন ওসমানী হাসপাতালো ভর্তি অওয়া বেমারি। হাসপাতালো ভর্তি অওয়ার বাদে তারার স্যাম্পল টেস্ট করিয়া করোনা চিন অইছে। ই পাঁচজন লইয়া সিলেট বিভাগো মোট করোনা বেমারি অইছইন 68,151 জন। আর ই পর্যন্ত সিলেট বিভাগো করোনা থাকি বালা অইছইন 66,581 জন। এবায়দি শুক্রবার একজন মরা লইয়া সিলেট বিভাগো করোনায় মারা যাওয়ার সংখ্যা দাঁড়াইছে 1262 জন। এর মাঝে সিলেট বিভাগর 943 জন, সুনামগঞ্জর 75 জন, হবিগঞ্জর 49 জন আর মৌলভীবাজারর 72 জন। এছাড়া উসমানী মেডিকেল কলেজ হাসপাতালো ভর্তি অবস্থায় মারা গেছইন আরও 123 জন।